코로나보다 전염력이 강한 호흡기 질환 백일해가 기승을 부리고 있습니다. 국내에서만 지난해 대비 360배 넘는 환자가 발생했는데 다른 나라들도 비상입니다. 황민지 기자가 취재했습니다. 병원 대기실이 마스크를 쓴 아이와 부모들로 가득합니다. 가래도 나오고 하니까 이거 저희도 불편해하고 저희도 계속 신경 쓰면 새벽에도 많이 기침하고 그러면 잠도 못 자고 하나 넘어가는 기침이라고 그러면 손 넘어가는 킥킥거리는 소리. 이처럼 기침이 심하고 구토에 무호흡 증상까지 나타날 경우 백일해 감염을 의심해봐야 합니다. 올 들어 국내 백일해 환자는 5,100명 넘게 발생해 지난해보다 무려 360배 넘게 급증했습니다. 백일해 잠복기는 4일에서 길게는 3주로 침이나 콧물 등을 통해 전염됩니다. 전 세계적으로도 유행해 미국에서는 5월 말 기준 환자 수가 지난해 3배로 급증했고 필리핀에선 백일해로 인한 사망자 수가 지난 4월 기준 96명을 기록했습니다. 백일해 유행의 배경 중 하나로 코로나 사태가 꼽힙니다. 강력했던 방역 체계가 최근 사라지면서 백일해 같은 감염병이 다시 고개를 든 게 아니냐는 관측도 나옵니다. 백일해는 사실 최근에 거의 아시다시피 크게 퍼진 적이 없었는데 근데 항체가가 낮은 사람들한테 그 균들이 예를 들어서 많이 들어갔으면은 그러니까 여러 명한테 감염이 되니까 이제 조금 더 이전보다는 좀 많이 퍼지지 않았나 싶어요. 특히 소아청소년 환자가 전체의 90% 이상을 차지해 학교와 학원을 중심으로 한 집단 감염의 우려도 나오고 있습니다. TV조선 황민지입니다.